啦，係你 Mr. Vampire 幾個歌啦。有這只吉利的咯，這個。啊。其實等陣我 Ghost Bride 嘛，Vampire Bride。因為 vampire 是阿毛嘅，vampire 也是當人嘅，當人嘅，哦。特別伊是無講食過啊，驚啦，伊是看到你笑的。 OK，我等 post 到 YouTube 會。OK，咱差唔多 start 啦。 OK，我撳起來個，咱就你就配落。你放，你 continue 放掉，continue 放掉咪。啊 OK。你 continue 放掉。咩啊？哎呀，唔掉手。 I'm Ding. I'm the best. Sorry，唔掉手。啊。OK，等陣。各位聽眾，閣再歡迎攏倒轉來收聽邊個福建的節目。這個禮拜，我人閣再接倒轉來聽講幾个故事，我講真濟幾个故事講袂了。當然，這禮拜我特別嘉賓倒轉來共阮講鬼故事的是老鳥毛毛菇，歡迎。有。然後，閣有老鳥袂使講，歡迎。 Hello。閣有不拄馬用，歡迎。 Hello。閣有新椒啊，朱玲，歡迎。 Hello。老鳥四百九，歡迎。啊哈哈哈哈！哎呀，嚇死我！四百九。了閣有嚇，佢啲 music 會使看我 transition 去我 music 幾時啊？了閣有當我攏聽著 music 較邊嘅袂使講，歡迎。 Hello。了這個禮拜咧，我欲接欲聽你遮濟鬼故事，所以我啊 continue 去講我嘅無啥無啥嘅鬼故事。嗯，我欲講嘅呢，就是。有來了未？嚇，來有來無啊？嗯，來喎。是無 live 啊？我來我睇看。有有有。無有啊有， ，OK。我個仔。啊，了，閣有啊無，OK，講到對幾个啊，我欲係講。 Helicopter。 Helicopter 來。欸，攏無聲音嘅啊，攏個了。無聲音有啊，無咩？無啊。欸，後頂無掉，後頂。後頂成個 join 掉過，特別無掉的。伊困去啊，後頂。我叫我 try，我 try phone 呢。phone 呢哈。了啊啊，OK，來就 OK 講，但媽但媽我是比較直接講嘅是。哇哇！啊，對對對，helicopter 未講，helicopter OK，來，學你講，來。 OK 啊，所以我自己做工大，喺你這拉頂嘅 resort 的時，哎呀，對，這拉對。伊人予我蹛一个啊房間，蹛一个 block，一个細 block 啊，十間房間啦，特別我房間是 the end 的房間內，which mean 伊伊是阮一一个樓爾嘛，所以你行去樓梯，伊是第尾間就對了。哦。所以我阿個蹛咧第二個日誒，阮一暝時哩啊，我就對去我房間咯。了我阿個做。誒，阿龍聽啊，阿龍。 Hello。 Hello，你是裝阿龍啊？誒，唔是喎，住住來你是裝。新人。機關槍。哦，機關槍。不不不不不。我機關槍唔是新啊，機關槍捌對來啊嘛，係捌來啊嘛。啊，捌捌捌。機關槍我捌對咯，live 是對的咯。有。你來。邊年是本是有，邊年是我去我去共你夾衫。哦哦，誒，你到底到底你夾衫是倒落啊？你問我者。啊，佇你姊个厝裡啊。哦，你毋是共我夾啦？我共你夾，我共你夾。欸，有咩？你會聲音哦？無無無無翕著，無翕著。來啦。但我看你面者，我看你面者。你是同我知出鏡我未記，我出來外口啊！哈，對對對，你就嚟好啊！哦，我記啊，我記啊，我記啊，我記。你你你只你只雞鴨？你無去啦。你只雞鴨？嗯，無啦。有，我知你是少會記啊。你無放機關槍的聲？噠噠噠噠噠，我無啊，你聲。欸，你機關槍，機關槍，你有鬼？講是講哦。我係想者，我聽過我朋友講嘅爾啦，我其實毋捌看過啊。其實你想，你想想，我等於我我到底教你講袂，特別講袂成嘅伊個你。helicopter 嘅故事。飛袂到。 OK。但我做咩事？我聽啥物事啊？哦，我聽到人講話是 OK。 OK 了啊，我我前面是我嘛，十間人講伊個你個 block。伊啊，伊一伊喺你 block 有十間房間，所以我的房間是袂間就對了。啊，了前面是我蹛房間啊，做欸，等陣，sorry，問你，你十間是十間敢若有人蹛，還是十間有無啥人蹛？你講較少人嘛？伊個這 block 你十間甲了你九，我一間蹛了九間是隨予 guest 的。哦。 But 彼个 block 無啥物 view 的，所以 customer 無啥物愛的。哦，OK OK。啊，so most of the time 無啥人阮的啦，較就是。啊，你知伊是 resort 嘛？resort 是 seasonal 嘛？I mean 啊，出啲 sekolah 時啊啊啊，無到拜六禮拜伊就較濟人咯，拜一拜五較濟無啥物人的嘛。嚇，所以較濟日是空的。你蹛的房間啊，伊會覺得是是像伊無相的 style 咧，還是伊是相個人相個房間來本的？啊，相的，因為我是 management，所以我蹛 guest room 的。哦，OK OK OK。啊啊，伊是相 style 來。啊啊，了我啊個做物件，蹛我 laptop 咯，做到2點幾咯。了我就聽到我的 neighbor 啊，哦，伊 customer 啦，next next to my room 啦，because 伊的 wall 啦，會 soundproofing 無按呢好做，所以有時人講話物你會聽到的。 OK OK。 because 啊，了我我聽到伊人相罵咯，了我就舉我耳仔去到 wall 的位聽看，伊人是相罵是物啦，所以我聽到伊人講番仔話咯，了伊人人就 argue 咯，伊人毋知 argue 物，tapi 伊人的 TV 開掉的。所以我聽到 TV 的聲，閣聽到翁仔某相罵的聲。啊啊！了我這是你通過你壁啦，你就佇南面啦。哈，對，伊通過我壁爾，伊是 next door 的。伊無伊接的哦，伊房間無接的啦，伊有門啊。無，伊無 connecting room 無。哈，OK OK。啊啊，所以伊 just because 伊 wall 是 soundproofing 真正 bad 的啦。哈哈哈。了我就莫管伊咯，了啊個伊啊個相罵個半點鐘八九個字啊，伊都無相罵了，了我就睏了咯。啊。了我就早起我 check 大 system 位啊，規个 block 啊，我一人來咯。呀，所以你入去伊个伊个 booking 的 system 會看看蝦米人蹛啦。哈，對對對，because 我我我是做 front office 的嘛，所以我會 check 的嘛。啊。了我閣 check 我閣 check 我 system 啊，無人 change room 就有可能我想，係你翁仔某相罵去換房間啊，無人 change from 彼个 room 的，彼个 room 我我是 vacant 的。哦。了我閣舉鎖匙啊，我閣舉鎖匙去看你房間咯，彼房間前幾前幾無人入著的，你知無？哦。了了袂記，了 after 想想，喲。 after two 啊，這你無靠上來，你當個你當個小做上工哦。啊，我無做一間啊。啊，北京啊，不是有啦。啊，有有這一個。 Oh my god！好死了。好死啊！阿爸過來來個。欸，你你當蹛蹛佗落位個，still 是蹛佇 Jelatut Jelatut。我無我馬路我馬路蹛本來啊，蹛本來啊。哎喲，閣較俗。喲，閣較緊。你蹛你蹛蹛做佗一間，你使拄者。啊！你拄淡薄拄，問講小姐啊，看你 in case 我欲去蹛時，啊。 Next，啊，我等陣 type 予你。 OK。耶！做咩？你 type 你你買你 type Skype 還是 type 佗落？Chat room 啦。啊，我我我我我等陣 chat 我 chat room 嚇。你 chat room 我正看會到，所以你袂使 type，你得 type 到我好玩的嚟啊。啊，OK。耶！我出來出來出來。OK，你你你淡你淡仔咱這是咱是佇 Facebook 這下，是佇佗這。啊，無無 Skype Skype Skype，哦，OK OK，嚇，你佇 Skype personal 的 Skype individually 共我講下。無，有時候就你共我嘟出來，你無嘟我去看。你欲係啦，就你講。 WhatsApp 我啦，WhatsApp 我啦。 OK，我可以去咧 group chat 嘅咧，咱個平台學見 group chat 嘅，OK。OK，來來。 OK，了啊，伊了 after 兩三個月了，我就搬去別個房間了咯。因為我蹛咧房間我 complain 嘛，因為我講蹛了無爽啦，然後所以我搬去有一個 manager resign 了，one of the male executive apartment 啊，伊房間空了，我去蹛伊房間咯。哦。 So 較俗啦，彼邊。啊，較濟人較俗嘛，無一人閣蹛邊才才驚咯。了啊，無久了，我的 company 閣請閣一個新的 management staff 啦，所以伊是老職啊，做伊是啊個啊60歲啊了的。啊。嚇！了伊就蹛咧四字就無啊，60歲老職。啊！咱咱老嘅時講到老職時就是咁靜嘅嗬。喂，別緊啦，我未交50個，別緊，老職，OK 來。了伊伊做啊個2個月啊，好咧，伊就叫我來做，伊講，欸，伊講伊講我的房間啊，啥物啊？伊講伊講伊放工了啊個10點幾11點幾啊，伊講伊坐佇咧 study table 位啊，伊讀報紙咯。這伊伊的這搭這人咧，伊的 body 是啊個啊 quite plump 的啦，伊毋是 fat，但是 quite plump 的。伊講伊坐咧讀報紙咯，伊講好像有人扭伊舊伊，知無？所以坐了讀了報紙，人扭舊伊嘛就真驚咯。啊，對咧，伊就講，伊就講啊，伊講蹛番仔話啦，伊是唐人來，tapi 講伊講講人番啊，伊講啊，tolong jangan kacau saya, saya datang sini kerja sahaja。伊你你伊是番仔啊？哎呦 shit！Something happened. What happened? Oh my god！死我這一頭無去。Oh my god！等陣等陣，這隻叫物件好啊？斷去啊！三等你喂，等我 ring 就等於接就等於，看看我接就等於我家己做我的 room 啊。哎喲，按怎個了斷去啊？跳咗去個了喎。喲，Oh my god！我想講玩呢，我來覺得人斷個了。喲，這是一隻來。 Hello hello。但係我講鬼就按呢款呢。啦。來來來啊來，對對來，哈，你無對啊？我斷去本喎。我覺得人對。覺人對啊，我想我訂唔掂物件。你阿媽你，聽個鬼嘅故事就是來啊。唔係啊，直接講，直接講，你好啊。我對啊，想這這這這一個小一個小妹妹衝掉啊，這點一個講，特別伊笑應該出來，伊笑應該出來。誒誒，大媽笑種嘅生日。啊，不都媽用。誒，嗱你上啦。上生日了。誒是啊，哎呦，恭喜我仔。司機。哇，生日幾歲啊？幾歲啊？這點？ 11歲。 30。幾歲？11歲啊？11歲分走。入幾歲？啊，11。入一幾年啊？啊，咁會上這物件11幾年啊？伊個伊講11嘛，未看幾年。8年。你不是21歲啦？欸，你差唔多30啊？係咯。你自啊？老老啊。啊，唔要緊啊，水就好啊。咁啊，出面。你講我人豆啊嘛？開刀我三是12半啊嘛。係。你係你係開刀，我三。耶！刮得啦。翻燈，刮刮刮不到，等於未未食起啊嘛，等於。特別慢慢慢慢背到對啊，我頭頭三是三個唔知14半咧，係啦，等於我幾幾到對2半咧。是按呢，背景是按呢。肯定係背景。較好啦，佢刪過，有人無刪掉，佢就佇嘅。欸，確定我講開刀是要來啊？講啲咩啊？講開刀是來來來來。你私人面閣無 sign up，佢就予我家己 add 你 manually。我 sign up 袂赴。欸，佢 continue，但係講袂了啦。別緊，咱攞出啊嘛，咱攞出嘛。啊，OK，來個直接來啊，helicopter。我 helicopter。嚇，helicopter。嚇，然後伊就講得番仔話咯，伊講 tolong jangan kacau saya。欸，等陣我未記得你得到位啊，咱接到你到。我看報紙，看哦哦哦哦，你是講伊是番仔，伊是番仔啦曉。無伊是唐人啊，伊一家咧，伊家咧 Q 物件 Q 伊講番仔話。啊，無伊伊伊伊坐看報紙了，人 Q 伊教伊，尋伊本就搖了咯。了伊就斜行咧，伊就後尾家己講啦，伊講出來啦，講啊，伊講了番仔話咯，伊講啊，tolong jangan kacau saya, saya datang sini kerja saja。因為彼是番仔 kampung 的嘛。哈哈哈哈。所以 assume 彼邊的物件伊會變番仔話啦。哈哈。啊，了 the next the 啊 the that night itself 啊，嗬，伊本聽著翁家某蹛隔壁相罵了，TV 有開掉的，伊家己來共我講。我共你講啊，這就久啊，伊 separate 等就久啊。agak 啊 few months 呢，三四個月 from 我啊，無啊，maybe 五六個月 from 我啊 experience 係點樣？哦，你攏是蹛仝一間哦。雙房間，因為我搬去別間啊，伊蹛我房間。哦。了，我毋捌共伊講這故事，伊講欸，你捌著啊？我講我無捌著過。想想。嚇，了伊伊伊本是我本 check 予伊是無半人蹛佇伊的隔壁。哦。 But so far 我人兩間著過爾啦，一個我兩間著過爾啦。啊。欸，你無你無叫我，你消音過嚇？啥物你叫就消音予我的嘛？毋是我。呀，就注意我想你叫我講你到底到底做，我想你叫我消音就，因為我 click 彼個，我 click 彼個 chat 的時候，佢哋物件 crash 過來去的嘛？特別啊，特別啊，我係我第時我毋是佇 computer 去訂啊，我是佇我 phone 去訂，我可能就是 send you an image 啊，我訂者，我係這 Skype 佇 computer crash 去啊，毋是 crash 啊，我 kick out from the room。無無毋是我無 send 到房，啊未 send 過。 OK OK。啊。攏無攏別人有叫我消音哦，我 Skype 未？無啊。無。 OK OK，來 continue。啊，了我愛共人講過一個啊，這個 interesting 淡薄啦。啊啊，這是本是上 hotel，但係我蹛過再無仝房間。OK，我因這個 hotel 我捌蹛四間房間過，因為主要我做工啦。啊，這是你做偌久？我做啊個啊有7年。 OK OK。啊，你是蹛來蹛去蹛三四間啊？嚇啊！伊有時你知啦，啊，伊伊人愛搬來這邊嘛，搬去彼邊咯。所以這第四間房間呢，伊是頂擺一個 suite 來個，但伊 suite 無蝦米人愛蹛，因為伊蹛懸樓的數了，彼個 block 無 lift 的，所以人莫蹛咯，伊就驚兩層樓人莫行嘛。兩層樓莫行。啊，莫莫，ground 佮 one 佮 two 爾，伊人伊人莫行，所以啊，伊人 decide to 啊，彼個房間 abandon 啊，有10年了就無人蹛。伊伊伊樓頂第三樓敢若一間房呢？對對，一間房呢。哦。啊，伊是真正大間的房間來，所以啊，我伊人往 hotel 嘛過裝修過變啊 normal guest room 咯，了 I mean try to sell 嗰陣是未賣過咯，了伊人講 OK 咯，人啊 management 去蹛先啦。啊，啊，入邊蹛咗先未賣嘛，了我人下房間會賣嘛，予予賣予 customer 咯，我對，一未賣，我就去蹛，了啊，我是 the first 啊 occupant 就有三做先做過啦。啊，有三間房間爾，伊房間就大間，所以我是 the first occupant，無人，啊你兩個人就蹛 on leave，所以我一人去蹛先。嚇，了啊，彼個暝我轉去，伊是第三暝咧，看到我睏第三暝了，first few night OK，了我睏第三暝時你啊，我對我食大約就啊個啊10點幾呢吼，我蹛房間啊，我就像啊啊睏去啊咯，我睏去 with 我的 TV 閣開掉，火閣開掉個，啊啊，這個是有淡薄啊較 adult 的啊，所以 explicit content。要緊啊！你一人講佢啦，普及小字，叫你滴滴答啊講。OK，了，了了了，你哋看著 porn？無，我無看著 porn。我我我看著啊，normal local 的，I think 我看 NTV7，我看著一個紅毛戲，NTV7 放我未記去了。等陣等陣等陣啊！interruption 啊！微微娃娃，你到底蹛厝個？喂，我你佗厝啊？等下啊！你佗厝還是佗國考？聽到。嚇！你講啦，你人講，你人講。你佗厝係當然。 Hello。你無收聽 email 啊？你講。 Hello，按怎啊？毋知，我都驚你一毋道知喎。無聲無聲 show。你去 try 揣看你spam 嘅看是 kick 掉是 spam 嘅。你到底佗厝啦？啊，對對。 OK OK OK，我接去講。唉，係你夾得講啦，係你夾得接去講。啊，了啊啊了，我就睏睏了，我看了 NTU 7 了，我睏醒時啦，我睏醒應該啊，我 feel 有物件動了我做，啊，望了我咧，我睏醒，我睏醒是 the first thing，我看到是我的 TV 嘛，因為我的 bed face 著我的 TV 嘛對。我看 TV 啊，你 NTU 7 already end 了無台啊，你再放彼个伊看 logo 啊，物件無台啊，嚇。了我 feel 到有物件吼，佇予我 blow job 掉了。 Oh my god！了你嘛知咯，我睏我 from 啊，曾經曾經，我 from 無對，你無你聽起來是你是 BB 個，你是哦，somebody 無無無無無，我真正 clear 咧，我真 awake 咧，我是 before 我睏的時候，我站會出來，了我切掉的身軀，了我貼到我面前，我袂穿衫褲，我看了 TV 看甲睏去就。哦。我會好穿，我的滾衫都睏去了，我上第一次。了我 awake 的時啊，是 around 3 hours of sleep 了的。哦。2點，大幾我10點幾10點睏了嘛，2點幾我醒咯。嚇。所以 when 我醒時，我看了 TV，了對面我 TV 有我的時鐘，所以我會知幾點啊，看2點幾，了看欸，我 feel 到人佇予我就啊 blow job 咯。嚇，伊佇撥了你喇叭。嚇，了伊真正奇怪咯，我共你講，伊會舌啊，伊會舌啊，啥物舌？伊舌是，伊舌哦，伊當伊當伊當啊，是啊 dry 的就只大的，特別伊是真正大的舌啊，伊毋是啥人人的舌啊，有 saliva 是，伊是按呢 rough 特別大。硬哦。啊，硬硬硬硬硬硬。所以我嚇，了了了，你無現時你 reaction 毋是現時看落去先啊？啊，我看落去，特別我看無半項，我無看著伊，特別我會 feel 著伊，我會知伊頭篤落，我會知伊身軀篤落，伊跤篤落，我會知。喲。啊，and 我的手啊有，像我的手伊毋袂搖嘛對了，伊 body 有摸著我的手啊物，所以我知伊啥物筆摸著我的手。哦，你 feel 著伊叮當著你，特別你袂看著。嚇，我袂看伊，特別我會知真正 clear which part of 伊 body 咪是伊趯著你嗬。伊無趯著我，伊無趯著我。啊，毋是辣膠啦，毋是辣膠啦。伊不，伊毋是辣膠，伊是伊的頭大我會對了，伊跤較落無咯。所以你是等陣，我就 imagine 就你是睏到佇眠床上普通的睏到眠床啊。了了，你是感覺是到佇眠床尾，伊成日到佇睏到眠床尾，了爬起來你的喇叭呀。對對對，嚇，哦，你伊手動到你動到你背，你會知。你手動到我的跤邊，了我會 feel 到頭毛個。呀！啊，所以我就真正驚，你知哦？我就驚咯，了我老師共你講，閣半驚閣半爽。 Confused，閣半驚半爽著。所以我家己 confused，我所以我變無驚去，我看著是伊是 dream 咯，做，我想我做夢咯做。The moment 我講，哎呀，無事啦，就做夢啦，enjoy 啦，我家己想。The moment 我想按呢款爾，吼，伊就無佇啊，伊就走去啊。哦。然後我就一定當講，哇死啊！這個毋是做夢了。哦。所以我就去 toilet 啦，半夜半去 toilet 啦，然後拍照了，冚被了，我嘛 continue 睏咯。哦，你無爭議啊！我驚講伊，哦特別你講大大，所以伊的 feeling 真無相的，然後所以伊你 OK，那我特別想 imagine 這出半喇叭的 sensation 的感覺是按怎？所以你伊嘛是半喇叭的時，你毋是干焦舌爾嘛？伊是摻喙嘛？ lip lip，所以你會感覺的是，伊是規個摻喙摻摻舌，敢若是大大啊？無啊，that point of time 我 realize 伊做的是伊喙無入，伊是哦，伊是一是一粒粒爾，哦，啊，伊一粒。哦，OK，所以你我欲想 imagine 是噠噠，特別伊無疼啦，伊無像講成啊成啊成沙紙呢噠噠無啦。無，毋是毋是，無啥沙紙呢，無疼無疼。哦，伊是成個人面成個布呢當的，你看成個。你知啥布啊？是 tissue 啊？啥物嘛是噠噠咯？你知啊？你知上加？牛奶茶。你知成人人人啊？伊人會舌焦。哦，你是講隻喙焦是隻無水是安那？哈哈，按呢款的，按呢款的 texture。 OK，你看 texture 所以淡薄粗粗，特別伊毋是彼个疼的粗，伊是淡薄軟軟的粗。伊是無淡淡的，對無澀啦，伊是澀。啊！你伊有淡薄較長過人人的舌的。啊！然後我就第二暝 the following night 啦吼，我就閣再 challenge 伊咯，我共伊講，我蹛房間我家己講我講，若是你閒仔就會你來揣我啦，你今暝過來我等你。喲！啊！我講咯，我講咯。哦。因為我欲 confirm whether 我是我我我 95% 我共你講我毋是做夢咧，我知，因為我真正 awake 嘅。哦，所以我欲 confirm 伊 presence。我 challenge 伊咯。講你無驚咩？啊，因為我都無看伊嘛，所以我無驚。哦，OK。我伊伊伊，我感覺伊。你欲 test 看看，confirm。啊，你今暝閣再來予我一擺。特別伊捌來啊！哦，你無來啊啦！你困，你困，你困的時你有無穿衫、無穿褲予伊啊？啊，我無穿褲，等伊啊，伊無來。哦。啊！哇！你較就你講較就濟人講過這故事，我共你嘛講。啊！今日你出來。我會嘛講。你無講你明嘅。 Sometimes 按呢物件本會來 rape human。你嘛講啦嚇，你袂記啊？日本老伊捌講過嗎？嚇對咯，伊伊蹛厝的嘛，哦，伊睏的時前三擺。嚇，無伊毋是怎就伊講的 rasa 成個伊 rasa 就伊一個伊特特，無伊講看著的是嚇，特特欲來揣伊。你後尾個小拍過個白犬來。啊，個白犬來，對對對。啊，你我知知聽過啊。啊，欸有啦，頂到我會記頂到是我嘛講一 episode 本落幾間，咱會記本。有一個查某。欸，我知你 topic 嘅時候叫我名。蝦米蝦米？鬼歕喇叭。哈對。鬼歕喇叭對。然後你？爽我殺蝦米？夠掉你夠掉。有有，你使我講過一個，我愛去睏了。哦哦，OK。啊，我予你這個啊。你嘛未未記 message 我，你就到樣。哈，OK，這是啊，我 beach 位的，我 beach 位的，我是上位個，但是伊伊 beach 大的嘛，所以彼个 beach 有啊，turtle 起來生卵的。哦，OK，有龜有海有變起來。啊，有海啊，有海海龜起來生卵。哦，你你當今做掉的檳榔的位啦，彼邊有捌聽過鬼故事？啊，so far 我捌你做掉的，我毋捌。current 的我毋捌聽過，because of 我無 base 到 hotel，我啊 base 到 EHQ。 OK。啊，before current 本是到檳榔的啊，有一個一個我後擺共講。啊，OK，你你 message 我得落去。OK，了了，發到發到個對來講，嚇，OK，啦，海邊，OK，舊的，特別是 East Malaysia 位，特別咧，嗯，別行一下頂有咯，簡單的啊，所以我有 volunteer 去啊。去坐，係咪講？成暗暝我人去坐落嚟 beach 位啊，from 啊個10點幾暗暝到甲啊7點幾早起，所以我人你啥物去顧龜啊？啊，毋是去等彼個龜起來海，了予伊生去，了我人舉伊卵去 hatchery 位，哈哈哈哈，予伊會 hatch 所，了過來 release 所，因為 if 我人無做呢啊，哦，等陣人哦人人頭聽去，OK。啊，所以我人是 under fishery department 的啦，啊，了我人是 volunteer，所以有一暝啊，我你知 the one that 基本是 almost every night 是上人的嘛，哦，特別我是 volunteer，我毋是 permanent 的，所以我 only 上個啊，tomorrow 是我 off day，我今暝才去爾，啊，我實在去痟爾啦，啊，了啊，伊予我人一人坐一位啊個 200 meters，了閣一個 ranger 坐了。200 meters means 過一個 volunteer 是 ranger 一條咯。So every 200 啦嚇，spread 呢嚇啊，throughout the beach 啊個有八九個人，真係。哦嚇。啊，了後啊，我嘛去了，我規暝是 OK 啦，無事啦，我為有七隻龜起來，反了啊，next morning 是我人 meet up 蹛一個啊 breakfast area 就。The breakfast area is owned by the 彼个啊 fishery department 的 worker 伊伊 own 的，but 伊是 in charge of total 的 calculation 的啦。所以我伊 breakfast area 食物件了，我 report 有昨暝有啥物幾粒卵啦，幾隻龜起來啦，伊龜 serial number 是啥物啦，你看咯。啊，欸，我問你，伊龜 serial number 伊是咩 tag 還是伊印？啊，伊伊拍伊拍一個 tag。你人 scan 還是還是按怎？啊，伊伊舊裝的你伊個 tag 是會，你會看到伊拍到無口邊的。哦。 if 新裝的人拍 microchip 落去。哦，microchip 人用 GPS tracking 嘅，GPS tracking。哦，GPS 所以知，OK OK。啊，哈你哈你 feature，反正 man 往 manual report 咧，伊人會知咧。啊啊，OK OK。所以我人 if 有 tag 的我就欲看，你有咧 tag from Indonesia 來啦，有咧 tag from Costa Rica 啦，every country。哦，OK OK。啊，了啊，OK，所以我嘛，我的朋友就就啊問下你啊 head 咯，伊講啊，伊昨暝伊講伊其實根本是 quite senior 咧，伊伊伊是 permanent 的，伊是 ranger 來。伊講昨暝伊有拄著啊 intruders，because that beach 啊啊 8 p.m. to 8 a.m. 啊是屬於啊 protected beach 嚟做，無人會使去。哦，OK。 a.m. to 8 p.m. 是 public beach，人會使去游游水啊物件了的。啊，係啦，所以 in case 暗暝我人看到啥物人 that 無，毋是來無 permission 咧，就欲伊 details 要 report 伊的，還是愛伊 intention of 啥物事嘅。所以我這朋友伊就伊就 report 咯，伊講昨暝伊就看到啊，一個查某佮伊囝行到 beach 位，然後伊伊就講啊，伊就去問伊，就講啊，你愛做物啊證，番仔查某來，伊就問伊做物啊證咧，伊就講啊，無我愛行轉厝爾，伊講你厝佢講較落爾，較落爾，你講哈，OK，伊就予伊行咯，伊予伊行轉啊，伊伊就伊就認伊起來了，伊 before 予伊行轉時，伊伊就欲舉伊名嘛對，我你名物咯，伊就講伊名阿優，A Y U 阿優，了。了佮伊伊伊伊佮伊 doctor 嘛，伊講 OK 啊，Miss 阿優你行轉你厝啦，你知這是 protected beach，你你較緊行轉咯。伊講哈 OK，我的厝緊緊啊。你就咯，行行行行了吼，伊 next to 伊啊，next to 200 meter to 伊行來 direction 就是我了，你知哦。啊，啊，我是無看到伊啦，特別我朋友啦。你就問我看你啊，你看到這人，哎喲，我無啦，昨暝無看到半人，伊問我你睏了，我無啦，我規暝無睏啦，所以。無看到，了後你啊，啊你個啊 leader 啊，你白紙啊，伊就就齊行就講，哈，你看到阿優啊？耶耶！伊問話，伊伊唔是問哦，伊是毋是穿白的 baju？聽咩？穿咩？等你你 Skype out 我無咪聽到你講，穿白色 baju。哈，伊問話，伊啥問哦，啊個 uncle 問哦，伊是毋是穿白色的啊 baju kurung？了伊有一個查某囝共啊八九歲，反正哦。啊，你捌伊哦？伊問伊問 uncle 哈，uncle 你捌伊哦？講啊，無啦，啊啊，伊講毋要緊啦，你看著伊嘛，OK 咯，伊伊 regular regular，了伊就 OK 咯，了伊就轉去咯，往個就轉咯，佢一開都發燒咯，發燒 for 個兩三禮拜過來好咯。我講看到伊阿優的啦，人啊，了共伊講話一間啊。啊。了過了 few months 啊，伊 uncle 過來共阮講，伊講 actually 頂擺伊看到的啊，這查某看到的啊，是啊，伊人叫 Bunian，你聽過 Bunian 咯？Bunian Bunian is like a another living community in spirit form。伊人有 kampung，伊人有 family。上個日本上個就是啊，啊你聽子講的，你就是啊，伊講是 elf。伊伊阿無話講是 elf。哦。啊，咧。 something 係呢？叫做咩？bu bu 咩？Bunian bunyi sound sound。哦哦，Bunian 啊，B U N Y I A N 啊。啊，所以伊伊伊伊度伊度伊度啊，伊講這是真正啊久了就久人無看著伊啊，毋知啥物事會出來。Normally 出來 means 伊有物件愛共 kampung 人講的，抑是 kampung。哦。嚇，and 啊，when 我共我的 colleague 講這物件時，人是 kampung 人嘛，我共伊講這 experience 啊，予我的 colleague 就共講有啊，伊講伊人知講伊的啊頂擺伊的阿媽啊，我的 colleague 是阿個40幾歲咯，但咧伊伊講伊阿媽啦，哦，所以講伊阿媽頂擺when 伊的媽愛教𪜶的時啊，予伊爸哦，阿媽有共文言做啊 pots pans and crockeries cutlery 是做請人。嚇，伊講頂擺人 kampung 人會曉共人 communicate，所以伊做伊 because 伊人的 pots pans 敢若真正媠真 class 的咯，所以 kampung 無你嘛無媠物件，你愛請到跟你，你的新娘桌，你是毋是愛做較媠的嘛對？所以人共人照咯，所以伊講啊，of course 別路人無 practice，but when 伊嘛教𪜶的時，伊阿媽有照嘛，所以特別還個對的，所以 when 伊嘛教𪜶好 ceremony 好了，伊阿媽嘛叫你文言請進來講愛還伊咯對。來伊文言共伊阿媽，伊伊伊人 come into 伊阿媽的 dream 咯，伊共阿媽講。哦。伊接伊夢伊報夢予伊共講，伊 communication 是用夢來講啦。啊，對伊講 OK，我來舉到啲我的 pots pan 甲了了，講 everything in order 啦。但伊講伊伊伊伊 will leave 一 set 的啊 crockeries 啊，dining crockeries for as a wedding gift。所以我伊講伊攏就收甲甲件子都收好好咯，因為人予的嘛，人但係物件人莫去客家時嘛對。然後我問講，欸，我會使看，伊講啊，會使會使會使，嚇了我去伊厝看咯，啊，欸，等下我 pause pause，這個你個你毋是看著幾个一間，毋是看著你阿優的，是阿優的阿優的是中意愛看別是中意應該來。哦，OK。所以我共我共我的佢講這 story。這是個你是你做工的話，毋是這 volunteer 的話啦。OK OK。是啊，做我我係做工的嚇，然後我問講，欸，我會使看下你。你伊捌聽過，伊捌聽過阿優的這個故事，伊捌捌，伊講講咩？啊，伊講佢哋 kampung 仔。 OK。啊，你講伊講講伊伊伊我嘛愛看你報我咯，伊嘛講。你計邊人咯？你計邊人？你捌到就是變咗福建的鬼故事的 correspondent。你去翕小影啊，翕物件，看每個事啊，都嚟 report 好嘛？會使會使無？然後啊，我都 OK 咯。啊，真係這年我個捌拄過女的。哈那你新正對來時，我無閒啦，我出外坡啊，無愛拄你咧，我愛拄亂的，啊你亂的，亂的，啊你翕，啊你啊 live show 到本來我愛去啊你 buffet 本 tapi 我去啊 KL 佮 Alor Star 了無轉來著。哦，不要緊不要緊，我每年個拍算差唔多要轉啊六七月那時，你到邊個嘛？當今咪係？啊，對對對。 OK，來來講講，sorry。然後我就去伊厝咯，然後伊共我講 before 你看伊伊叫我 promise 物件，叫我茫翕相影，伊講伊人食驚，伊人莫莫得罪啦。做做嚇，伊講啊，你會使行來進來看咯，伊講無事，tapi 啊，莫做破名就無好啦，伊講啊，然後我欲食驚做我驚做破咯。係就伊啦，你驚人共你講，肯定你食驚的嘛。你食亂咯。所以伊的盤仔我 describe 你看啦，伊的盤仔是啊白的咯，白的 plate 咯，然後伊的 rim 的位啊吼，伊是有青色的，青色，青了青色的 rim lining 咯對。嚇，你伊盤是圓的，還是有花邊？伊的盤是啊，上家人的 dinner plate 款的 flat 的。嚇，然後伊伊伊邊仔是有淡薄青啊個 1 cm 的 lining 咯。 OK，伊青色係按怎係係係咪係咪色青色個 lime 的青重青呢，還是這 bright 的青？Petronas green。 OK，quite bright 嘛，這這青的青嚇。啊，對嚇。了啊，伊的青啊，你 1 cm 的青啊，伊有無口有 lining 的，伊 lining 是 gold 的。哦。嚇。喂，你講伊個。哦，所以伊伊第一外口邊，我伊 rim 位是金，金樣入來內面淡薄較青。青 1 cm 了，閣再金，來 in the ring 本是金咯。伊金只 maybe 1 mm 的。金青金嘅。金。嚇，伊金較深啊，伊金較深啊，伊青較厚啊。啊，伊个青是一個 1 cm，金是一個 1 mm。哦，OK。細細細的金，了 1 cm 的青，了個細細的金。啊，了伊有伊有啥 design 咯？伊 in 伊个青內面啊，係伊有金的 design。哦。伊金啥畫物件咧，我毋知畫物鬼啦，伊家己啊。有花有花有花啦。嚇，了 when 啊，我你知盤我人後尾就有物件嘛，嗬。啊，係 made in China 係咪後尾啊？哈哈哈，when 我 dishwasher safe 我啊，伊伊伊伊係啊，我啊 fine bone china。 Fine bone china。嚇，伊係 fine bone china 的字，伊伊伊，如果我看伊個 design of the plate 啊，伊 printing 咪是真舊的。哦，伊無飄啊，無飄。無無飄無飄無飄。伊干焦係這幾字遮寫正 fine bone china，所以你是伊用 material 去做你盤的。啊，I mean I think that 盤 maybe 是人予人還是啥物，我毋知咯。嚇，特別啊，你盤有一塊有一 set 爾咯。伊一 set 是幾塊六塊啊？啊，伊一 set 是一個 dinner plate。哦，了有一個啊，有一個 medium size plate，just slightly smaller than the dinner 哦，你是講一 set for 一個人呢？一個人。哦。對對，了伊伊伊有 tea cup and saucer，係呢？哦，你想哪 design 嘅了？啊，想想。白色。了我就問咯，我就我我就問咯，我講。Eh, ini buatan Cina ni, fine bone china. 哈。講話這 China 就講毋是，講這是伊的 material，伊 Google 咧，講這是伊的。對對，because China 是 China actually 外國人叫 China 就是叫 porcelain 是叫 China。啊，所以伊講伊講伊伊 check 這 history the word fine bone china exist 是 18 something to exist 了。 Oh shit! Oh my god! 呢是成個 antique 的的 fine 的 antique 的 China 咧。Oh my god! Oh my god! 呀，我欲特別去 antique 的店揣看有。對，了伊伊講伊伊伊伊人收食久了，伊有問伊媽過，講 before 伊嘛死，伊有問過，伊嘛講對，彼個是伊 wedding gift。伊嘛係 wedding gift 啦。啊，伊伊媽家講是無咪相信，所以伊問伊嘛，伊嘛講對。你伊媽知其實是半年的 wedding gift，還是知講別人？知知知知知是，然後特別啊，你知 as 啊，白路伊人番仔較 religious 嘛，所以伊人無 practice 這個 mediumship，然後無 practice。哦，所以無講起個半年的物件啦，因為 Islam 加 because of Islam 啦。較啊，伊人較 understand about 伊人 religion，伊人知伊人袂使做按呢物件，伊人就 be believe in God 嘛。哦。伊人袂使 believe，按款的物件嘛。啊，抑是算做成啊垃圾無好的物件，他毋是咧。啊，所以伊收好好咯，伊講伊伊伊盡量伊愛收好好咯，伊莫伊莫做歹哦。所以你講你的朋友是，你家叫你朋友講這是是偌久以前？嗯。你家講這，予你看這 China 是，予你看這盤是是幾時？啊個幾年？2014。2014，所以個5年前嘅款。That means 伊本是當今講未40幾歲人，你講是。哈，伊是伊是啊40幾歲人。佮我相歲，反正 means。啊，伊講伊的伊的媽交 in 1970啊。哦，較少啊，差不多，嗯，差不多佮我。誒，不是 nineteen。 70對啊。 1960。人人生是 1970，伊講伊舊年嘛。哦，哈。應該是60年，才是呢，講講。對無？因為伊。伊有遮一舊年70幾年嘛，了我舊了生囝嘛是佮我變歲咯對，人70幾年出世的嘛。我袂記60幾年、70幾年，啊，something 係。After Merdeka 對啊。啊，after Merdeka 對啊。了你看著咧，你話啥有啥物特別物件啥物哦？啊，我 before 我都驚咯，所以我毋知咯。我 before 去看我都驚。你是驚是驚講拍破伊，還是驚還是驚？啦，我驚我衝，我驚我衝著嘛。哦，你閣驚看我？閣驚講驚看你，閣驚記符。你想得本來好見哦。你想得本來？你想得本來好見，你看這是佢發生個問題小，因為但我特別去 online，你欲去 online 揣看看著那 plate 咯。無，我揣袂著，我我對揣，我揣真濟，我揣袂著。了伊個伊個盤嚇，伊個盤會靠伊無成個講邊仔 scallop edges 是啥物無啦，是圓圓 simple 圓啦。 Correct, plain 圓。了伊個 saucer 佮伊個盤上的 design 啦，本是 1 mm 1 cm 1 mm 的金。了特別伊當伊當阮請位，如果會看著金金的 pattern 啊。對，correct。伊 pattern 是成個 motif，成個有花紋有花紋的款啊，特別你毋知是啥物物件啦。嚇，伊寫伊寫 motif 花紋花紋的呢。了伊個凹，伊個 saucer 嚇，伊個凹，伊個印的花是佇伊個啉水的喙仔邊邊的呀。對，佇外口邊，OK。啊，對對。了本是白色。嚇對。if 你問我看伊伊個盤仔媠哦，我感覺媠啦。哦，所以你感覺著伊是是像個隻 antique 的款啊。嚇，你看了你就知伊是 antique 的 design 嚟。哦。伊是 antique design with some English influence 你就。啊。啊，伊有淡薄 English。是啦，有彼個 saucer 的就是啦。啊，伊是 English influence 啊。因為你知伊伊人伊人啊，我我我問伊咯，按怎伊無予你 cutlery 本一 set，嗬？伊講我人煩惱慢用 cutlery 是敢若用手的啦。哦。哎喲。啊。哎喲。啊，哎喲，嗰隻個是會，我過來共人講。講一個，閣講個，閣講一個。嚇？閣講一個哎喲的故事講 before 你睏。笑啊！刺激啊！你琴日講講我一個，哎喲啊！琴日食哎玩，好來。啊！咁我換 music 就 change mood。來講。 Okay, so one of my GM 啊，general manager of the hotel 啦，伊蹛的房間啊是 apartment 嚟，two bedroom apartment。好，了啊有一暝時啦。 bedroom apartment 是 part of resort 嚟啦。嚇，對，part of resort 嚟。嚇，了有一暝時你吼，伊就啊，伊就徛佇 balcony 位掃機。了，紅險伊變去看伊邊仔，伊看著一個查某的 figurine 做。Before 伊會好看好好咧，係咪查某是物啊？伊就飛走去了。哦，外口啊！特別嚇，蹛伊 balcony 徛伊邊仔呢。哈哈哈。你特別真正清楚。伊就佇個，伊本是就佇 balcony 啊。嚇，特別特別 balcony，伊伊坐下飛機，伊變個邊，伊按怎有一個人喺咧就飛飛走去了。查某的。嚇，咧就飛走去了。嚇了，你就著斜行咯，伊就較尾就去啊，冚伊門了，就去睏了。對，嚇。了，the next day 是你伊就伊就啊問我的啊 chief security，伊講伊看著咧，chief security 講啊愛問 ustaz 啦，伊人家會曉啦。伊就問 ustaz 咯，了伊 ustaz 共伊講啊，伊就欲去房間 feel 看咯，伊嘛帶 ustaz 去房間咯。欸，你等陣我問你，你 ustaz 係咪個咧是 staff 嚟啊？攏蹛攏 already 有毋是，ustaz 是彼個 mosque 人嚟。啦，OK。了了了了，攏攏這是怪平常的啦，就講 involve 咧 ustaz 啊，involve 樣的 local 的。叫 community。啊，OK OK。啊啊，所以彼個 ustaz 是啊個有八十幾歲，伊是 one of senior 的啦，senior ustaz 的。啊，你就去房間看。嚇，伊就去房間咯，咧伊講啊，你的這房間啊是 highway 嚟。嚇？伊講彼個 spirit 過 highway 嚟。哦，咪是講講，Oh my god！伊講咧就是講像哦啊，不是咧學長的厝。啊，學長學長的厝啊，咪是 highway 嚟咯。伊是講按呢講垃圾物件接觸的位啦。啊，對。所以伊講啊，你會整個厝的 energy 會較陰。哦。伊講特別啊，你免驚，因為等陣我念經予你了，我拔加起來，就是伊人袂入來你厝，伊人地到阮蹛 balcony 爾。喲，毋是驚，你講你才做較出淡薄。了伊伊就講啊，了昨昏你拄著的是對的，伊講彼個是啊阿友來。了我會知彼個 GM 就毋知是阿友咗。伊信的嘛？講是人是阿友，伊講哦，這誠出名啦。啊，這間是文尼啊，真出名嘅嚇。了伊伊度伊度伊度啊，伊度按怎講啊？伊度成個 weird 咯，你度來問我人咯，下面是阿 U 咯。哦，你 manager 是撥啊馬來西亞人們啊？啊，U 啊馬來西亞 Eurasian 啊 Eurasian 啊。啊，你就講哦，原來是咁樣。了 after 啊，你有驚？伊驚啦，伊驚到甲五六月之內都莫做咯。你個看到啊？嚇，on from that day，冇無看到 from that day onwards 啊，伊就莫蹛你房間啊，伊去伊去入別個房間。哦。了個這個 continue the story 啊，伊嘛 resign 了咯，了嘛請新的 GM 咯。了新的 GM 是番來的咯。伊做個2禮拜了嗬。伊就我人蹛啊 meeting 時問我人啊，這間 hotel 有有垃圾，蝦米呀垃圾無？了我人就講有啊，你房間有咯，我共伊講，你房間有咯，我講你房間有阿 U，伊講伊講有按怎？我講哦，代表跟你有伊按呢款啊，伊講 bullshit。了伊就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 罵咯，伊就伊就罵 the department head 咯，伊講啊，人 mostly 人 mostly 這邊是 Muslim 來，你人都欲 believe in God, not believe in 按呢物件。If 你 start believe 啊，了人類 guess 講有亂嘛是講有咯，伊講我無相信伊講，講係乜？了了伊伊講啊，我無相信，伊講 OK 啊，伊叫我咯，伊講 helicopter，你予我啊啊，一一個房間的，你人教到第有事的，我今日去去蹛。伊是咪 prove 看啦？prove 講啦，無無物件啦，係呐。有我今日去蹛。嚇嚇，你落在但一間，你去但一間，你係你你隔壁房有有搭紅甲寶燒咩房？無，我予伊設咧水的，tapi 有幾若個 guest complain 成個無啥物 pleasant 啦。哦。啊，伊人 complain 過啦，但啊，有時有 most of the guests 都 OK，tapi 有幾若擺 guest complain，你房間無呢？我問你，我問你，攏攏覺得啥 guest complain 係物件？攏覺得有物？你成日有有有寫起來，攏家己 note 為到底你的你的 system 嘅，還是攏家己 privately 知可能？哦，我人 privately 知呢，我無寫起來。哦，OK OK。我我我 so far 做呢就，但我人毋捌收 any 房間的。成日你在人講，你講啊，hotel 若是無房間，我問直直愛房間啊。哈哈。我人毋捌收 any 房間過，我人房間個了我人賣。哦，攏無想講 reserve 講這個較垃圾的，當時我人一個 opportunity。我人 maximize 我人的 revenue。哦。所以無按呢，所所所以我毋知 whether 人講物件是 real or false 啊，我我是毋捌收過，我做呢隻得。隔了我人賣，有有歹房間，yes out of order，啊，yes we block，but not for 彼個 reason。哈哈。你你就你成日講，你成個你就講嗱，這個 chalet 有大擺人 complain 過無物件，你本無插的啦，你無 notes 啦，無人知。我走賣啊。走賣，OK OK。啊啊，所以啊，OK 咯，伊嘛我伊嘛講，你予我去蹛遮你房間，我嘛驚你 chalet 予伊咯。哦，了啊你啊你啊，chalet 是啊，誠媠 chalet 的啦。哦，伊伊就帶伊某佮伊囝去蹛咯。啊，睏一暝咯。哦，哈，the next morning 啊，meeting 的時啊，伊就講啊，我欲共恁講啊，sorry，昨暝我講大話，我去蹛你 chalet，我就作亂。了就問啊，啥物事？啊，伊講半暝時你伊就睏醒，伊就愛去挽尿，所以伊就 wake up from 伊 bed 咯，就行去 toilet 咯。beside the toilet door 有 wardrobe 嘛？啊，伊講伊看著彼个物件佇 wardrobe 的頂面，真正 clear。喲，喲，伊哭掉，這掉，看著阿啊！伊伊伊毋知是啥物，我毋知是誰，tapi 伊是伊是坐佇伊的 wardrobe 的頂面看著。dangle 掉，跤成放啦，還是哭我毋知，因為伊無共我講，看著伊啊，伊想伊上較霧霧的，反正伊寫 N，but 伊 N 會 show 一個 shape 人形的，所以伊知是 N 無垃圾物件來，所以看著了，伊就真正驚，伊就較尾啊入去 toilet，行入去 toilet 過伊哦，行 toilet 較尾挽尿咯，你講伊挽尿出來時啊，彼个物件都無佇啊。哦，你想看你放尿出來時，欲行出來時，彼個 moment 啊，你會誠驚講你來行出來時，伊佢就佇邊邊啊，就佇你邊啊，伊看著你哦。啊，伊講伊我問按怎你會行出來房？你我是如果較尾走去面前跳邊面前啊。伊袂得喊你尿欲流。伊講伊袂得你啊，辦尿咧，出來時講伊有念經。哦。嚇，伊有念條經了啊，彼個物件就過了。你講，of course the whole night 彼個物件無轉伊啊咯。哦。嚇，你伊伊袂。伊厝人阮住佇下面，伊的某佮伊的囝阮住佇下面房間。嚇，了 tapi 伊的某 next morning 是困醒來講，啥物啊？人直直各人的壁。耶！伊就問伊某幾點咧？伊某共伊講你點聲是 before 伊困醒點聲。所以 before 伊困醒點聲就做亂嘅。哦，所以伊毋知講伊 before 伊起來幫尿時啊。嚇，伊就做亂嘅。了伊個了，所以伊伊共人 apologize 講伊伊伊想。嚇，伊講伊講伊伊毋對咯，伊講大話咯，伊講啊你物件 challenge 伊就對咯，所以啊伊講啊就做物啊，然後邊行那 kampung 上啦，有按呢物件都念經佮做 kenduri 的。哦，但我我聽到頭一個就是講 kenduri 嘛。嚇，伊人想乜咧？啊你無無物件共人推，伊人本是做按呢物件，念經佮 kenduri 哦。哦，啥 offer 啊？你啊？啊，上個啊嚇，呀咯，offer 咯嚇，伊人欲叫你 masjid 人來念經咯。哦，又好了，好了。OK OK，你你使去看啊，或者或者你個倒轉來嚇，我個都有機會個倒轉來啊，你收傳 email 嘛？啊，會使會使。啊，我我我共你講，會使共共人講啊，你若是 sign up 咧，你來過一道啊，別道我有錄音的時，我就會寄你 email，我寄你 email 我是通知你爾，我共你講講，OK，這禮拜六有錄音，你佢就去 click 伊 register，once register 咧是，because 我買來講我幾若百人係我咪是寄伊 link 予按呢濟人嘛，所以你若是有 register 這個禮拜，我可能寄予這個禮拜人，較只是也個二三十人呢，所以我寄二三十人這個這個 link 啊，你就會來來到這 Skype 的 private group 啊。感謝感謝嚇。 OK，啊，感謝啊，OK，我我這個轉來啊，我這個轉來。啊，對對對來，OK， OK，拜拜。 Helicopter，OK。咁啊，helicopter 講嘅嚇。嚇。伊伊係誒，哦，我是 Julie， sorry。嚇嚇。咁啊，啊，伊 helicopter 講嘅這個 Bone China 嚇。嚇。actually 伊是參加這個牛的骨灰做的。呀！啊，對。哦。所以伊較較貴啊，伊誠貴啊，伊參加個 cow bone ash 啊，所以是這牛的骨灰啊。就是就是咩？clay clay 參 material 呢款。 clay 參牛的骨灰啊。cow bone。牛的骨灰，所以。伊上個係 creamy white 啊，伊無像個 fine china 按呢白色，伊淡薄 creamy。then 你若是照佇火的位吼，伊透明的，啊，soft，哈，伊透明的。哦。咧，伊人做法因為，伊人做呢，因為伊的色較媠啊，伊的伊 ceramic 的色較媠，所以伊較貴過 fine china。喲，你該看靠 digest 呢，嗬。係啦。得咗啊！靠 digest 伊阿 U 啊，我該看靠 digest 呢。咁咩看靠 digest？毋毋知啊，上個電話都已經 process 掉。係咪是阿 U 到底是按怎啊？喏。誒，咱咱 research 看 Google 看半年就揣著咩物件？我知道，但阿 U 會知啊。你記得你history 是不是無讀過咩？無啊。無啊！就是伊就是食一個 elf 你看呢，伊上講Lord of the Ring 吼，一喙淡薄嘟嘟淡薄出來，毋是彼個叫咩啊？毋是，毋是你我袂曉叫咩名。 Goblin 啊！伊毋是，毋是 Gollum，Gollum。伊毋是 Gollum，佢是咧一個嘟嘟，一個大，你伊 every 伊跤長長。巴肚大大，你手長長，你伊感覺啊，like 囡仔 baby around 一歲嘅，兩歲一歲啊，會行路的，彼個徛的海啊。特別阿 U 講阿 U 就無咧細漢，你阿 U 就無咧細隻。嚇？咱是囡仔咯。你講阿友是查某來喎。嗯，因為無講是。你是蝦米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 誒蝦米誒 gender 有誒？我知。特別伊無講佢就是食的的查某，講是查某，佢是囡仔呀。哦。嗯。我哋本年我知是講我哋本年是伊是按怎講啊？伊是大啦，就是大人面嘅，特別咱人未看著，咱人未看著。啊啊啊！所以伊是 only 上個啊，Southeast Asia 有呢，到到所以伊是 alpha 啦，elf alpha in 咁我未諗過 English 啊，住住人邊啊，攏覺得有地人啊，佢有咩聽過半年？Before 怎麼 before 聽你及得個人講是？哇！毋捌聽過。一人啊，咱們是你一人聽著呢，袂使講。嗯嗯，這大人歌，這大人攏可以聽著，番仔番仔有講 orang bunian，這是食的，嗯，伊是 invisible 的，sometimes 伊是無愛看攏看著伊的，sometimes 伊也會看，像啊 Indonesia 啊，沙巴沙拉越啊，sometimes 會看著。嗯。你講佢哋，講佢哋親子看著到底 golf course 是毋是 bunian 呢？啊啦，伊講嘅簡單就是食燒嘅。我陪撒旦，兩個時間哈。嗯。 OK，咁誒，個轉個個轉要講淡仔幾個數啊，哇，滷滷滷滷，嗯，等陣，係佢，係一間，嗯嗯，機關槍嘅，機關槍有想著。啊，機關槍有想著幾個數？我是想著講我朋友共我講過啦，古早阮做上工的，啊，了伊個故事是誠短爾，了後我是聽著伊講吼，無共你翕照影吼，毋知。你車內面閣有一個人嘛，還閣一個查某喺度在聊。哈，對對對。哎喲，你就是個講無的時候，我就是這樣的，我等問你，我好像想著我講，若是你講無啊，我車都無人，還是麼死啊？就來，就昨天。哦，我 girlfriend 嚟。哦，我個仔有影有。啊了，啊我家做上工的，了後彼時是我是猶未來做過啦。伊是講古早時伊是看著，伊毋是看著，伊是聽著。嗯。因為因大佬我是做 engineering 的嘛，了騎機器的嘛。嗯。了伊是暗暝啊做 OT 的，點先是，伊就去。啊，尾我有一個門的咯，伊門行出去外口就是彼種啥個，一下個鐵屎的物櫃的。OK，然後彼邊大家相機就佇彼邊燒的。欸，若是講彼門啊，你一冚去啊，你是看袂著你的手的，就彼個真正真正暗的哈。啊，真啊真啊暗啊！你共搭飛機，你共看你飛機的頭爾。嗯。共你電腦的 screen 爾咯。嗯。然後伊就坐佇樓梯彼邊。伊是彼種較舊的樓梯，伊成個彼種咱咱咱咱咱起去頂面的。啊！啊，了頂面有一個門的嘛，彼個門是冚死的，袂開的咯。了，伊就講，伊就坐佇彼邊的時候，伊就帶電話就上機咧，切有人共伊講門，哎喲，我你閣袂轉啊？伊講，伊來伊就講，哈，猶未過。伊一講啊一句話吼，伊就想著講，後尾就無人的嘛。啊！共伊講話按呢款。嗯，有的。伊走，哈，伊就車機吼，逃走，伊特別吼，伊人逃走，啊有一個隊白白做 OT 的嘛，伊逃機白白對阮啊，伊人閣問啥物事，伊講你莫問先，我我再過來共你講啊，咱成對後尾，按呢款啊。嗰時我佇邊的時，我佇邊做工的時，我是毋捌看過，但是我無說是毋是。因為吼，我捌，因為我的 machine 是，按怎講，會使講向外 toilet 位的。OK，啊，我是看會著的嘛。啊，我看著，彼時是我加了機的時，我就看著有一個人佇洗手位，洗洗手位咯，伊行入去 toilet 位，我就看著啊吼，伊形是像我的朋友的形咯。嗯。特別吼，我看。一行入去我無無發現，我就正常嘛。但洗手行入去，啊了我無管伊，我後尾所看，欸，你轉久個袂無出來，無出來過的，哈！我就一頭行去，我行去看，內面無人哦。然後看邊，然後我就行做出來，所以看我別佇另外一個department 就行出來。哦，我講伊，合併我是聽人講幾若年佇合併位啊。有當時啊，因為鬼會對你係朋友的形象，就是聲就是乜，吼聲哦。呀，有時就對用你的朋友的聲，佮你講話。我想我，你講聲我聽，哇！我想到一個物件，就是講佇當時舊年啊，舊年我佇我去日本嘛，頭一日咯，頭一日暗暝時，我聽到開始我欲睏呢，伊房間一隻細呢，我有兩個朋友參我咯，阮三人靠蹛一個房間咯，啊了愛睏呢就應該是目睭阮冚落去，應該是無夠一分鐘啊，我聽到一個聲，伊啥人敞開的聲，伊對我耳仔無伊是按呢，伊啥佇掃著哈入的，哈伊佇掃去哦，伊佇我的左手的耳仔吼，啊了走去我的正手耳仔位，伊上才佇後尾走過的那款，特別我的人是佇提掉的咋，伊聲來掃死擾我很啊，我頭先聽過聽到呢，我在做前景嘛，物聲到底毋是伊的那款，我嘛起來看我朋友，我代表佇邊仔睏去啊，我毋知彼是啥物物件，欸，特別計仔載哦，計仔載時哦，我朋友問我，欸，昨暝你做物事？我毋事，我都無事。然後昨昏時，我半暝時，伊看著我吼佇啥個佇殺掉物件按呢款的，哈哈，對對對，伊講我佇骨了，我都無啊，我都毋知這物件。啥物事我嘛袂曉，真奇怪有時啊，我是看袂著啦。爽哦！我到你做個做個一道，是有的是講講。想是想欲看著啦，特別閣驚喎。是咯，敢若人敢若人會想的款的，想欲看，特別看還閣驚。解咯嘢。刺激。欸，毛毛菇，毛毛菇。嚇！你接去講，我啲 digest 過掉阿 U 過。嗱，episode 了時間 digest，但係講你的，你這個幾若年個嘛接掉講。我是 student 者，我是做N2U。哦，就這按怎樣想去？唔佢無啦，阮對直接拄面甲了人嘛，了甲了有個佇邊了，伊嗰時加冊啊嘛，了 OK，伊是按呢款uni 逐禮拜有 semester break 的嘛，對唔對？了 semester break 了，大媽我講有，常常有人參加講厝內有事啦，抑是伊人考冊考無好啦，depress 啦，commit suicide 咯嚇。了，OK semester break，這是我聽我 friend 講，伊 student 兜予伊聽的啦，比伊伊佇彼個學堂位的時，伊人 cover 甲了啦，無人知。了 OK semester break 啦，甲咱人走，student 逐禮拜上一個 hostel 就是一個 pair one pair 兩人爾咯，所以一個是 senior，一個是 junior。了見 junior 的啦出事，senior 的是我的 friend 的 student 咯，伊見出事的吼，出事的吼。係咪聲？聽到我家己聲。耶咪來，耶咪來，唔是我。啊！怎麼聽到 echo 咧？我聽到呢隻。 Hello，同呢個 echo 啊無了。怎麼攏聽到聲一人 snore 的聲？人睏咩？伊人響聲。嗯。阿媽唔是有做阿 John 啉水用 straw 咩？好，那我第個都數。哦，阿咩冇數啦，特別乜攞嚟大聲，我都袂接落來過，還是？冇啥水，數個了的事啊，特別古水過啊。你無，我無你個驚呢，嗱，我無你個 refill 呢，我特特，特媽就是去停水啦。喲。特媽我聽到成個人 snore 聲。我嘛是聲，了我聽到家己的聲。啊，了 echo 者，echo 者。嚇。等我看大麥就這咪 1 hour 8 minutes。 1 hour 8 minutes。好咪好咪講了。唔係唔係唔係，講講講，唔要緊，講講講。但係你講咩？你講下伊個學生嚇。學生了，因為個每一聲是最每一聲是有人啊。啊，喂喂妹喂妹，啊，OK。喂妹。了了了，OK，了了伊有 junior 佮 senior 大咯，OK，了 semester break 咯嘛，無無無人，佮咱人拄呀。了前 junior 伊是沙巴的人啊，你知道？Malaysian 沙巴的，了伊伊無轉，了伊無轉了，佮咱人走了，campus 嘛無人了咯。都伊就伊就出事，伊就吊暗死啦。嚇！你沙巴的人啊？對嚇，伊吊暗死，了伊個無個死無死，伊死佇伊房間內面位。嚇，了，OK，這裡這個是 close shut down 啦，無人知，news 攏無出來，無人知，新加坡無 news 出來，也好笑的。了了了，第二日了，上個彼個 cleaner 去掃塗跤，了佮看到有有彼個上個垃圾物件水 liquid 流出來，from 伊個 hostel 出來，了誠臭。了就報白來咯，就 knock off 入去咯，去啊看到開門的時，就是看到，伊 hostel 內面就是兩個門床，兩個衫櫥，佮一兩個讀冊桌頂咯，做佮一個 ceiling fan，ceiling fan 伊也來吊暗死。了伊吊暗死的時，伊就無穿衫無穿褲的。了伊就查埔來查埔來查埔來。了了，伊個伊個物件，甲了伊個 waste 甲了就出來甲了咯，規塗跤甲了，油屎甲了出甲了咯。哦，哈哈哈！比如說掉後面是死的是，你屎就甲了出來。哈，了了，有豬豬 snoring。困困困。我知豬豬是不拄馬呀。死啦！哎喲〜就我哋坐落去喎，喲！咚咚咚咚飛。不拄馬呀！哦哦。我個仔是人來啊，你啥無人驚？歹勢啦，歹勢啦，你歹勢咯，歹勢是查某。你成日啲嘴邊啊，喺度。等我瞄，等我瞄一瞄一下。搞了，啊瞄啊瞄。 OK。不過但係咱笑者無？你睇就係我是人來，嚇。嚇，個無安尼 tension 者。嚇了，了 OK 啦，了無無啊無 clear 個了咯，無事咯，report 做個了了咯，了無樣無交代，你知哦？了伊就清氣這個房間個了，物件個了了無事如何清氣卻個，了這個 student OK break 了了了，轉來咋？你都奇怪。啊！這這個房間物件個了，伊個 junior 物件個了空個了去，抑是衫本無個了物件個了 clear off 了，個了無物件了啦。房間 back to normal 清氣清氣咯。了伊嘛無需要咪比想講伊換換 hostel 啦，抑是啥物物件？伊毋知講伊死啦。哈，毋知，伊毋知。了 OK 咯，了阮無人講，無人知，本來所以食到無人知。哈，食啦。了了，啥物物啊，知啊，有聲哦，別緊，了了，OK，下暝咧伊莫哈，咧伊莫睏咯，下暝睏睏睏睏了無事咯，伊睏睏睏了，頭一暝、第二暝了，第二暝、第三暝了吼，伊就奇怪，按怎伊風扇吼，伊去伊對 hostel 時，伊風扇開都誠 normal，遐swing swing swing swing，風真正巴巴的啊，無事的啦，了伊到暗暝啊。半暝時，伊風扇會搖的喎，規支較搖，轉轉轉轉轉，成個無 balance 按呢款啦，你知哦？哈，伊佇彼邊轉轉轉轉轉轉哦，了 during 這轉轉轉的時候，伊味著屎的味，彼個尿的味，咧伊就奇怪，哈，伊就講我的衫都洗甲了了都無啊，彼个味嘛，怎有定定彼个味，閣是一陣爾咯，伊毋是 continue 的，了。到暗暝，閣較早起，早甲伊人有當時誠早醒的嘛，早醒了，伊人就是泡 Milo 咯，家己佇房間裡泡 Milo，食食食了就出去。咧伊就是奇怪，伊逐逐擺伊有剩的 Milo 啊，剩下跤伊無啉甲了的嘛。咧伊伊對來伊 gas 伊伊就得了了，伊對去的時，伊奇怪按怎伊的 Milo 無去甲了的。哦，伊剩你啉的 Milo 茶啦，講特別人一落個了去啦，無去個啦。啊，就是咧，你伊奇奇怪怪，逐逐暝就是伊風是，伊就講，哎喲，按怎逐逐暝搖搖了無？平常時時是驚 OK，敢若暗暝時過來大搖。哈哈，暗暝時較大搖大搖了無風的喎，伊就嗡嗡嗡嗡嗡，哎，好像有物件炸掉，好像物件掉電個鈴掉，很水的，你知道？哈，咧伊伊伊大大甲阿甲閣大一個月咧，款按丟按丟吼。伊的 parents 有起來，了是來做 prayer。這是伊死去的朋友的 parents，還是伊的 parents？啊，死死去的，看伊 junior 伊 junior 的 parent 過來，了伊來做 prayer，因伊是 Christian 的，你知哦？你現在錯人來了，佇邊念經了，伊都會講蝦米事？了伊家家吼，伊 parents 講無事，伊講看病死去的。哎，反正我看病死去，無講。你咪是做啥驚嘛？頭一刀 find out 就講伊死去啊！哈！你伊伊再講死去，伊就驚了，就驚了，伊就講奇奇怪怪咧，就嘛去揣咯，問咯，問問問家咧，暗啲去揣著講，伊會伊會有物件流汁出來佇伊的大門位，伊較問安迪，伊安迪較共伊講，好啊，伊馬上去 report，去換換換 hostel。哈，換房間去，哇，驚甲面青青啊！啊，好啦，就是按呢款的，伊看著就是按呢款，無看著真真的啦，是 maybe 伊的 spirit 佇佇內面過咯。哦，你知？驚，啥味的我驚。啊，有影伊講伊講奇怪，怎麼味著？伊講到伊伊紅是家己紅影半暝搖的時候，啊，伊洗就味就出來了。哦，伊個毋是平常時。哈，毋是平常時，哈，你你你個講啥物？伊伊叫甲我 friend 講，伊講伊伊閣有幾條藤啊，做通風哦，啊，怎有屎味哦？嗰時佇三樓，按怎有屎味？toilet 閣誠遠一個嘛，欸無，伊 toilet 伊都誠清潔過伊伊樣的 hostel，欸 toilet 是佇欸 the other end 的 corridor 來的嘛，哈，欸這是奇怪咯，哦，哦。拄就喊就使，uni 內面本是有誠濟彼個物件的。嗯嗯。啊。有爸爸個對，有爸爸個困去哦，我該驚伊困去咧，我俾錄音機。有爸爸 mute 掉啦，特別特別我毋知伊走去未。啊。是我驚伊困去啊你。哦，幾個數。啊，來你講嘅是。嗯。即講 about 啊，我差唔多欲九點先，本來落咪講欲點半鐘啊，後你講一個了，咯 finish up，了留掉或者。嗯，清口的，清口的。清口啊，做清口啊。啊，做清口的。啊，共人賣厝佮買厝的啦。啊。所以有有一個名，一個名清口，一個賣賣厝的人咧，是名阿生。And then 買啊買愛買厝的清口咧名阿文，講啦，example 啦，就名啦。所以阿生嘛是講，一兩人咧是專門是賣彼個啊，有人拍，予人予人殺死啊，就是死佇厝內面的厝啦。哦，哈，問題咧，啊，按呢款。啊。啊啊，所以 whoever 來買，會知啊，會知講人死過的啦。啊。啊。因為較便宜啊。啊，較便宜啦。所以有一彼叫阿生咧，嘛是帶參加彼個阿文的 customer client 共伊阿阿文特別來咯。咱特別來時啊，用個了就到會知啊，彼個講彼個房東啊，愛割門啊，愛閃一邊啊，過來食入去啊。佢就你割門吼，你逐當伊嘛是你入去愛入割門時嘛會咯，三聲三聲了，割割割，再一聽著內面吼，有人。兩聲予伊，呀，所以伊問彼個彼叫阿文講，你有影會入啦？會入這間厝？伊講入啦，我的客卡都知的嗎？哎呀入嘛嘛，伊知這厝是有人死過的嗎？對啊，嗯，伊講 OK 咯，伊伊一開門咧，吼，彼個清真的話咧，by right 咧，你割門的咧，割三聲咧咧，你全部愛閃邊啊，閃一邊，伊予出啊，閃邊。Whatever 啦，嗬，伊出嗰陣，可能 it's a manner 就響一邊啊，佢來行入去，行入去啊，嗬，所以伊嘛是去，去伊會去伊個 main switch 是大，彼个 kitchen 位哦，所以伊嘛按入去，一直行入門就 kitchen 咯，伊是 apartment 啊，行入去 right hand side kitchen，伊去吹吹 switch 咯，所以彼个 customer 咧就開始行咯，巡彼個厝咯，所以叫彼個啊，彼叫愛彼叫彼個做 customer 來時啊，伊講。伊講你知毋知啊？彼叫人按怎死的無？啊，所以講我毋知按怎死的，我知是講死的，我抾是我先個拍數我的。伊講我知這間厝按怎死，彼個阿文共伊講者，伊阿文知伊的 history of 這間厝者。伊講我知按怎死的對無？所以阿珍就問伊講，你知伊做倒落死的？欸，大彼個啊，你的彼個。kitchen 的門頭前爾咯，伊哈，這是伊哈是啊，你咪行較遠無？伊行本嘛，行較遠無？所以講，伊講伊是舉線自殺死的，伊是 Lone Ranger 來，伊自殺死 depression 的，所以伊舉彼个線吼，伊拔起來大彼个門的彼个 knob 嘛，door knob 嘛，啊。door knob 叫咩？無 knob 叫咩？門 door knob 門會病，總之無 knob 啦，你啊會病，所以伊的彼个線咧是破過彼個門，呀，破過門，破過門吼，伊是差不多伊是一個 momentum 吼，because 伊門冚啊個吼，伊就抽伊起來的，lift 伊起來 above the 塗跤啦，所以很自殺死咯，對啊。所以講，莫講啦，莫講啦，我愛愛講出去外口講啦，對無？所以講，你無驚得你會開卡聽著講自殺死，伊嘛買咩？等陣我想話，等陣問你，伊是講講伊用伊門，伊用伊門拔到佇伊的舊院位，你伊欲吊暗暝徛到佇舊院，你伊隻門一冚的時，就抾佇舊院閣樓，就吊到伊家己啊。伊伊 door 伊鎖是拔的 door 喏。按呢破過去，伊的門，伊是阿母的門啊，伊阿母的門吼，伊拔一個 door knob 的，按呢線是破過彼个門。伊鎖來啦，毋是線啦，伊個吊暗暝是欲用鎖，線嘛才散。啊，鎖用鎖哈。啊，破過彼個 door knob，按呢伊嘛是吊起遐懸的咯，知無？如果因因因厝無 ceiling 無彼个fan 嘛。所以自殺死，伊是講哈呐，伊是破起去，伊的 door，伊的門頭頂位，嘛伊屬嘛是舉起懸的咯。即伊的啊，舉起個伊毋知蝦米物件 momentum 吼，伊伊伊是殺彼个門爾吼，伊彼个門是伊線吼，抾甲底去啊，抾甲底時吼，伊就袂動佇塗跤，伊有抾起來自殺死哈咯。塗跤伊有徛物件無徛物件，伊無講啦。呀，伊伊響伊響徛佇 kitchen 的門有自殺死的，然後伊門伊響拍死咯。所以後尾伊有距離的，伊講莫講啦，莫講啦，伊講莫講，你驚無驚咱就你較較啥物袂無 suka 咩？但是這是人自殺死的，毋是自然死的對無？如果有時講是 basically 是有人死佇厝，較無按呢清氣啦。所以後尾伊有。伊話講講講講，伊伊講這個是莫講無物件啦，伊就伊就心理準備啦嘛，伊買一間厝人死過啊。伊講OK 啦，凊彩啦，凊彩啦。後尾講伊聽，伊無咩愛聽伊講話，如果是講伊死的 process 死啊，按怎死啊，偌嚴重啊，幾幾若幾幾禮拜後啊，閣來人發現到伊身軀啊，你看啊，伊身軀閣了生生 maggot 啊，規个。這是伊共彼个親口講，伊毋是共伊個個 line 講 customer 講下。毋是 customer 講，阿阿阿文佮阿清阿阿阿阿阿阿孫講，兩人因兩人親口講話，按呢你 customer 行來行去，行房間看房間爾。哦，OK。所以 after that 咧，伊就講after that 彼叫啊，就是阿阿文嘛，伊 customer 嘛行走啊，行走啊，哦，啊看好啊，行出去啊，行出去啊。但但伊 the moment 彼个就是阿孫阿孫愛敲門時候，伊講緊淡薄敲門者，伊講你你閣趕我，頭仔你怪講啥物件？按呢講伊只，講伊講愛講幾物件，對，一直一直伊就伊講咧，你莫敲門哦，可能就徛掉彼個 corridor 目睭割掉啦人咯。耶！就你垃圾物件，伊個是彼個自殺死的，彼個是查某查某來自殺死的。伊蹛佇 corridor 目睭割掉樣。這是到佇厝外口啊？啊，伊就慢慢徛出來外口嘛。哦。所以彼叫阿阿文講，快快敲門，快快敲門，快快敲門，這，所以講，你落去哦，阿水嘛講，無無敢叫我關我敲門，你頭仔愛講啥物件蹛佇厝內面，通講伊啦，莫講彼個人死佇彼間厝嘛，伊閣是死佇邊啊嘛。所以伊通講，伊講你看會敲，閣莫來敲，伊蹛彼個 corridor 內面目睭看著我人哦。啊，咯，就講出。嗯。仲我愛補充，嚇，來，愛補充。但我講彼個沙巴吼，我袂記講，伊伊 parents 來做 prayer 的時候，伊有紮紮一隻 can 過來啦。伊會使 candle 啦。伊 yes，伊放佇伊的門床位咧，來夾被單。 Oh my God！吉利。 Hello，自己人袂記記啦，我伊是毋是？彼個？伊是毋是？伊是毋是無夠伊呢？啊，對啦，蘇登來嗎？啊，所以說人講吼，whoever 來單身吼，無夠伊呢吼，死去吼，伊會出來人 prayer，咪是這啊，彼個來上個啊偷偷渡伊啊，抑是啥物事，予伊好吼，伊袂死通的，伊就愛交伊呢。哈，Ken，Ken 呀 Ken。 Ken 是伊伊查埔的無？伊種時間查埔來喎，啊，伊種是啊，芭比囉。哦，你咪咪是 Ken 查埔的。唔知啊，這我唔知啦，我唔知啦。嚇，幾好咗嗬？好啦，你咪講無鬼本好啊！伊伊就是 parents 行到一芭比 doll 咧嚇，啊不，行到一 candle 咧，共伊磕被單，對你就驚啦。嚇！哇！你是我做鬼個數，我係我是 start 的先，你是就是先，就是到後邊 start 先。行行行來啊，夾被單伊個咧先。我我當時應該是 whoever 無夠𪜶的死吼，伊就愛揣一個 husband，一個 family carry man，抑是 whatever 伊名啦，就就愛交𪜶啊吼，過來會收堂伊的 marriage 將 prayer 予伊。嗯，really 吼？啊，我閣一個喎，你愛聽過未？啊，不一個，啊，不一個，咩 short one？ OK，哦，愛咖啡啊，愛咖啡，我真久無講，但我嘛你才收著風呢。有一年毋是誠食力的 tsunami 嗎？嗯嗯，對。佇布吉布吉有著，阿姐有著，斯里蘭卡我對邊那下著，我對邊那下。 OK，so 忽忽一日誒早起有一隻 flight 737 from Bangkok 飛去布吉，了伊愛轉來，from 布吉轉去 Bangkok。So 係咪 airline 咪講啦嚇？了 OK，伊伊明明載客去的時無符錄咯，無符錄，了 tapi 轉的時是無人坐，empty flight。OK，了 empty flight 了，伊都有 technical problem，伊的 because 伊人是伊是 budget airline 來，所以伊上個是 crew 有三個 crew 爾，了加埋 technical crew 是兩個，總共有五個人爾，了。伊的 technical problem 是，逐逐擺人 request crew cabin crew 的時，彼個鬧鐘點樣佇叫？咚！毋是一個 seat 啊，毋是一個，毋是一個 seat 啊，真正濟個 seat 啊。咚咚咚咚咚個了人叫。哈，咚咚咚哈，咚咚咚了袂伊個 cabin 的 technic 誒 engineer 袂 solve the issue because 飛機急用佇 Bangkok，所以伊就愛慢慢轉去，even though empty flight 伊人阮照飛轉去。OK 咯，不要緊咯，做好伊人 ignore 咯，ignore because 這是會使 still 會使飛的啦，but without passenger 啦。到佇到佇布吉飛去。布吉。啊，布吉飛去 Bangkok 了，啊哈哈，所以伊是 empty flight。了了無 OK 咯，個啦人應應清清咯，無無無 passenger 嘛，所以係少少 take off taxi runway 背啊 take off 去啊咯，了去了 crew 嘛一點點咯，都無 cabin crew 一點點是佇頭前位咯，無無做蝦米。了 captain 伊有 monitor 的嘛，伊有 CCTV from 伊的桌照去也無嘢嘛。了伊無 switch on 咯，看 cabin crew 佇做蝦米本，了會使佇開掉咯。伊看到是 full flight 啊。耶。嗯，伊看到是 full flight，了了你這個泰國，伊是泰國的 pilot 來嘛，所以 as usual 伊講應該是伊載掉彼個靈魂轉去英國。對，哈，了了伊 still go on 咯，伊講做 announcement 咯，去共伊的，就是講 public announcement 佇予伊伊 passenger 知個了咯。啊，welcome on board 啊，泰泰來啦，啊，講講講講了，OK，伊的伊落整個了好個了去。哦，所以是講阿未飛的時，伊會人就訂正啊。就是特特啊，是講有無插喺地方欲走，伊是完全無人，還是誠少人？無人，empty flight。哦，嗯，空飛機，空飛機，所以特別伊本當做成個有客人喊報告啦。對，嚇，normal 按款的 announcement 了飛去嘛，按呢款咯。了去到去到 Bangkok 了，伊本是做個 another ending landing 的 announcement，啊，了開門啦，出去個了。嗯，了第一第第先入來接的時，聽你，係咪來？聽聽人講啊，你飛機的朋友講的。哈哈哈！這房拄著伊人家了，哦哦。咱飛機有做有做有做空空飛機飛予垃圾物件咧？無，because 伊伊已經是有 technical problem 了的。哈，真真是是 technical problem 了的，所以袂使有 passenger 去，because annoying 嘛，噔噔噔噔，會司機等嘛，啊。啊，了伊 Bangkok 因為閣急用飛機，所以伊就愛叫伊倒轉去，because 是 budget airline，所以人無無了解路嘢。One hour flight 呢？所以你飛你飛到去噶，你是講伊隻報告過啊？伊叮當都無遐，無亂嘅。哈，叮當都無去啊，哈。哦，趣味啊！OK OK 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 啊！啦啦啦，講啦啦，別說。因為因為因為我我 actually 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 愛講的是。彼个彼个巴士，哦，兩個在頭空的，行香港有啊，物件。啥物空？聽說啊，伊在就佇哦，the last bus。 last bus 哦，就佇愛空的，actually 是，伊是水 depot 特別是就佇是擺垃圾物件，但是輕鬆的，但係無點聲來講。 OK OK，感謝各位聽眾收聽。這個禮拜咧，我特別嘉賓咧，就是睏去了，淡仔會噗噗淡仔鹽咯，了個有可能睏去了會會這個啊微微娃娃啦，了個有袂使講啦，啊這個竹林啦，了個489 helicopter。你話我睏啊？helicopter 夠講啊，啊加機關槍。嗯。 OK，下禮拜，下禮拜再見，拜拜。拜拜。拜。你無聲嘅 music。啊！等陣 YouTube 的人，YouTube 的人，Oh shit！YouTube YouTube 的人咧，你若是 miss 去頂一禮拜 episode 咧，就到這邊嘅訂。然後若是啊頂一禮拜個幾個告訴我，然後閣有正手邊啊是 subscribe，你若是訂正個 subscribe 啊，別到有我做新 episode 是做現條錄音，是通知你會頂，佮你講應該訂咧整，訂咧整，拜拜拜，拜。